আজকে রবিবারকুর দিন সকালে ঘুম থাকি উঠিয়া দরজা খুলিয়াউ দেখি যে বেতালা মেঘে আন্দাইর করি রাখছে। আর আন্দাইর করি রাখছে কিতা, বর্তমানে ফিনি ফিনি মেঘও দের। তবে আইজকু আন্দাইর করি রাখলেও তেমন কুনু দুঃখর বিষয় নায়, কারণ আইজকু আমরার এমনেউ কাম বন্ধ। পরে ইতা আন্দাইর দেখিয়া ঘরো আইয়া বিছনা তাও করি আবার হুতি রইলাম, কারণ ইতার মেঘর মাঝে কুনুবায় যাওয়াও যাইতো নায়। ভাবছলাম যেহেতু আজকে রবিবার হিসাবে কাম করছি না, কুনুবায় ঘুরতে যাইমু, কিন্তু ইতা যেতা মেঘে আন্দাইর করছে, কুনুবায় গেলে তো ভিজি যাইবায়, আর ভিজিলে তো তাপ উঠি যাইবো। তো অউ চিন্তা করিয়া কত সময় গড়িয়াই উড়িয়া উঠিয়া টাইম পাস করার লাগিয়া আমার ল্যাপটপটারে ঘুম থাকি জাগাইলাম। আর একটা কথা জানো নি কিতা, এই ল্যাপটপটা যে সময় লইছি তখন প্রায় রাইত দিন ঘুম হারাম করিয়া ল্যাপটপর লাগি এতটা পাগল আছলাম আমি। আর এখন ঘরর কুনাবায় ফালাইল থাকে, সপ্তাত একদিনও অন করবার জানে কয় না। আসলেও মানষর একটা কাহাওয়াত কইন নানি একবারে সত্য অইগেছে, কুনু জিনিস না থাকলে ধারো তার কদর বুঝা যায়, আর ধারো আইগেলে এই জিনিসর কদর কমি যায়।